안녕하세요. 반갑습니다. 오늘은 카본 파이프 신기지 가공에서부터 가슴에기까지 하는 방법을 제가 하는 방법을 알려드리겠습니다. 여러가지로 이렇게 해보다 보면은 처음 하시는 분들은 굉장히 애로사항도 있고 또 하는 부분이 잘 안 될 때도 있습니다. 그러나 끈기를 가지고 열심히 하면 좋은 결과가 있다고 사료됩니다. 뭐든지 스승을 잘 만나야지만 잘 된다고 합니다. 하나 우리가 이제 전문적으로 가르치는 데를 가서 배우는 것도 좋겠지만 일정상 가지 못하는 사람들도 있고 또 비용도 만만치 않으니까 한번 자작으로 하는 방법을 해보도록 합시다. 제가 해보니까요, 카본 파이프 연구 그렇게 어렵지 않아요. 한국 유튜브에 지금 많이 나오고 또 좋은 분들이 있는데 그분들이 하는 대로 하는 대로 하면 아주 좋은 결과가 있도록 사용됩니다. 근데 이제 이 가접하는 부분이 굉장히 맞춰져요. 그래서 어떤 분은 가접을 해서 가접하기 전에 뒤에 카본을 껍질을 벗긴 다음 그 다음에 루트 면을 0.5mm 정도 갈아내고 그렇게 해야 된다고 하는데 제가 해보니까 0.5mm 정확히 갈 수가 없으니까 개봉을 만들어서 해도 넓이가 됐으면 어떻게 해서 안 되겠더라고요. 그래서 일단 저는 0.5mm를 안 갈고 그런 큰 면도 이렇게 해서 3.5파이 여기 보이는 개봉을 사용해서 넓이를 이렇게 한 다음 철판을 4T짜리를 여기에 맞게 양쪽으로 용접을 해가지고 갭을 벌려서 용접 하는 방법도 빠르고 괜찮을 것 같아서 여러분들에게 제가 하는 방법을 올립니다. 보시고 참고해서 한번 해보고 PMP도 잘 나오더라고요. 제가 처음 해봤지만 굉장히 잘 나오는 것 같고 가접을 할 때 막 그런 붙여주고 용접하는 용접하는 방법이 잘못돼서 그런지 붙여서 있는데 이게 이제 안 되게 하려면 전기를 낮추고 용가지하고 용접봉하고 실제 움직이는 대로 용접봉을 따라가니까 가지가 이쁘게 나옵니다. 이렇게 한번 구분하면 아주 잘 됩니다. 좋은 결과가 또 있으면 또 알려드리겠습니다. 이제 올리는 용접 공장선이 4월달에 있다고요? 9월달에도 한 달, 내년 2월 2일 정도 됐는데, 오늘은 4월 7일이에요. 그래서 많이 있어가지고, 산업기사지만, 제가 며칠 전에 영국 산업기사 보고, 공장까지 가서, 제가 방법이 오면, 여러분에게 함께 공유하도록 하겠습니다. 유튜브를 되는 것도 저는 사실 아크 용접은 오래돼서 잘하는 편입니다. 용접은 오버헤드고 가가지고 하여튼 굉장히 많이 가지고 있는데 제가 CO2에 두 번 약방을 하다 보니까 CO2도 해가지고 다 외관에 합격해서 RT에 넘어가가지고 거기서 지금도 합격했구나 하고 기다리는데 두분 다 눕혀가 나서 한 가지씩 딱 눕혀가 나가지고 그 RT에 산업기사는 한 가지만 부족이 되는데 공장은 두 가지가 이동하고 이동이 있는데 이동 다 합격을 해야지만 된다고 합니다. 그러니까 여러분들도 RT가
쉽다고 하는 말은 아니에요. 눈앞이 잘 돼야 되고, 아주 하면 할수록 힘들더라고요. 그리고 아주 요즘 이 RT 있는데, 그 복합 용접기가 있는데, 그 용접기가 아주 골때려요. 우리가 쓰는 용접기하고 전혀 틀리고, 그 필터짝에 그 용접기가 들어가 있는데, 스피드하고, 그 정용접하고 같이 함께 하는 게 있어요. 복합 용접기를 사용해서 하는데, 뭐, 그때 이제 얼마 되지 않는다고 그러는데, 굉장히 아주 힘들고, 아주 고생입니다. 그래서 제가 그것도 다 파악을 해서, 여러분들에게 대응이 맞춘 방법부터 여러 가지를 하나하나 알려드리도록 하겠습니다. 여러분 보시고, 저는 이제 파이프로 연습을 하면서 이것을 굉장 좀 준비를 하려고 합니다. 여러분들 보시고, 제가 하는 방법이 옳다고 생각하시면 좋겠습니다. 저는 이제 생각을 많이 하면서 다니면 만들 수 좋아하기 때문에 이것저것 방법을 해보고, 더 나은 방법이 있으면 그 방법도 올려드리겠습니다. 참고하시고 좋은 결과 있으시길 바랍니다.